교회가 주도했던 마녀 재판은 12세기 이후 시작되어 15세기부터 18세기 동안의 유럽 전역에 걸쳐 본격화되었다. 이 시기에만 전 유럽에서 최대 4만 명이 희생되었을 것으로 추정된다. 또한 이 시기 도심의 거리에서는 마녀의 심부름꾼으로 취급받던 길냥이들도 산채로 불태워졌고 그 광경을 즐기는 것이 시민들의 문화생활 중 하나이기도 했다. 노먼 콘과 리처드 키크히퍼의 연구에 따르면 마녀 재판은 스위스와 크로아티아의 민중사회에서 시작되었으며 보통은 교회가 주관하는 민중법정의 형태로 마녀를 단죄하였다고 한다.